10년 넘은 냉장고 신상처럼 유지하는 5가지 방법. 첫 번째, 하프 트레이로 정리하기. 예쁘게 소분할 필요 없이 장보고 종류별로 나눠 넣고 라벨링 해주면 깔끔해 보이고 찾기도 쉬워요. 두 번째, 냉장고가 더러워지면 그때그때 부분만 닦고 하프 트레이도 더러워졌을 때 그때그때 닦아주면 대청소 주기도 훨씬 늘어나요. 세 번째, 반찬 용기 통일하기. 여러 반찬통 섞여 있으면 지저분해 보이니 한 가지 반찬통으로 통일하면 훨씬 깔끔해져요. 네 번째, 모든 걸 소분하지 않기. 대용량만 냉동용기에 소분하고 냉동식품은 집게로 집어 봉지째 보관하면 부피도 줄고 유지하기도 쉬워져요. 마지막으로 가장 중요한 건 냉장고를 꽉 채우지 않기. 냉장고가 조금 비워졌을 때 장보면 신선도도 유지되고 버리는 식재료도 줄일 수 있어요.